ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ กระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญพรต้อนฮับ ครูบาอาจ๋ารย์ ภิกขุสงฆ์องค์สามเณร ตลอดจ๋นสาธุชน FC แฟนรายก๋านทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมและฮับฟังทั้งภาพและเสียงก๋านไลฟ์สดตางสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด เฟซบุ๊กของต้านอาจ๋ารย์พระครูสมุห์ วิศวัฒน์ วรกิจโจ ตลอดจ๋นหน้าจอเฟซบุ๊กไลฟ์ของครูบาอาจ๋ารย์ ญาติธรรมทุกรูปทุกท่าน ตี้ได้เข้ามา มาผ่อมาชมแล้ว ได้เมตต๋าหื้อเสียงธรรมเป๋นตาน โดยก๋านกดแชร์ แชร์เสียงบุญเสียงธรรมนี้ไปยังกลุ่มเปื้อนๆ ของทุกท่าน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำรายก๋านนี้มาปบมาปะกับทุกท่านเป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป ก็วันนี้พระพิรุณโปรยปรายลงมาแต่เจ๊า หรือว่าตั้งแต่เมื่อคืน ฟ้าฝนตก ก็เย็นมาเหียหน้อย ถ้าฝนหยุดก็ฮ้อนมา สภาพอากาศดังตี้ได้กล่าวไป แปรปรวนเปลี่ยนแปลงไป ต๋ามสภาวะก๋ารณ์ของเปิ้น เปิ้นบอกว่าอยู่ในช่วงของภาวะโลกร้อน กำว่าภาวะโลกฮ้อน มันก็ตึงฮ้อนต๋ามนั้น ถ้าฝนตกมาก็เย็นเหียหน้อย ฝนหยุดไปแดดออกมาก็ฮ้อน ฮ้อน บ่าเดี่ยวก็บ่ใจ้เหมือนเมื่อก่อน เมื่อก่อนนี่ฮ้อนยังจะมีลมโชยมาพ่อง แต่บ่าเดี่ยวนี้ฮ้อนเหื่อปิเหื่อปังเนาะ ก็ฮ้อนก๋าย จะไปฮ้อนใจ๋ ก๋ายฮ้อนป่อยมันฮ้อนไป แต่ตางใจ๋จะไปฮ้อน แป๋งใจ๋ร่มๆ แป๋งใจ๋เย็นๆ โดยก๋านมีธรรมะ เย็นไหนบ่เต้าธรรมะ ในจิตในใจ๋เฮา มีสติ มีสัมปชัญญะ ฮู้ต๋นฮู้ตั๋วอยู่เสมอ น้อมจิตน้อมใจ๋เอาศีลธรรมกรรมฐานนำหน้า ก็จะนำปาหื้อเฮาต้านตังหลายฝ่าฟันปัญหาอุปสรรคต่างๆ ไปได้ ตรงกันข้าม ถ้าเฮาป่อยๆ โดยเฉพาะโทสะ โมหะ ความโลภ ความโกรธ ความหลง กลุ่มรุมลุ่มเร้าจิตใจ๋ อันนั้นแหละ เฮาจะบ่มีความสุข สุขก๋ายกับสุขใจ๋ สุขใจ๋เนี่ยเป๋นสิ่งตี้ประเสริฐ ตุ๊กข์ก๋าย เฮา ายังปอทนได้ แต่ถ้าตุ๊กใจ๋เนี่ย โอ้ กิ๋นบ่ได้ นอนบ่หลับเนาะ เยียะจาใดบ่หื้อมันตุ๊กใจ๋ ก็ด้วยมีศีลมีธรรมเนี่ย เอาชโลมจิตชโลมใจ๋ ก่อนนอนก็ดี ตื่นนอนก็ต๋าม ถ้าเป๋นไปได้ ยกมือ 10 นิ้ว ไหว้พระนบธรรม ไหว้คุณป้อคุณแม่ แล้วก็ตั้งสติ อย่างวันนี้ตื่นมาแล้ว เฮาก็ตั้งสติ เข้าเฝ้าพระพุทธเจ้าเหียสัก 4-5 นาที ก็คงบ่เสียเวลาหยังนัก ตรวจสอบดู เปิ้นฮ้องว่าต้อมจิตฮอมใจ๋ ตรวจตรา วางแผนในก๋านดำเนินจีวิตประจ๋ำวัน บางพ่องนี่ เปิ้นหลับบ่หลับ เปิ้นนอนบ่นอน หลับก็ดึก แล้วก็ลุกขวาย พอลุกมาปุ๊บ ขลึกปึกปัก ล้างหน้าแปรงฟันด้วยความเร่งรีบ ปลักกักเก็ก กำเมืองเฮาเปิ้นบ้อง ฟั่ง สุดท้ายมาก็ เตื้อก็ไปบริหารนั้นๆ นี่ๆ ไปติดต่อหั้นหั้นนี่ๆ บ่สำเร็จ เพราะสติสตังค์บ่อยู่กับเนื้อกับตั๋ว ฝากไว้เราต้านตังหลายทุกท่าน ลองเอาไปใจ๊เน่อ บ่ว่าจะเป๋นนักธุรกิจ นักบริหาร หรือปี้น้องอี่ป้ออี่แม่ญาติธรรมเฮา ลองปรับเปลี่ยน เปิ้นฮ้องว่าปรับเปลี่ยนพฤติกรรม ปรับเปลี่ยนนิสัยของเฮา หื้อมันเข้ากับสภาวะก๋ารณ์ แล้วก็ตี้สำคัญนั้นก็คือ ต้านตังหลายยังบ่ต้องเจื้อเต๊อะ ลองเอาไปทดลองผ่อ ว่ามันจะแต๊บ่แต๊ ตื่นมาทำกิจวัตรส่วนตั๋ว เข้าห้องน้ำห้องท่า อาบน้ำ ชำระสระสางสระผมแล้ว นุ่งผ้านุ่งครัวแล้ว ลองเข้าเฝ้า กราบพระนบธรรม อธิษฐานจิต นั่งทำสมาธิ เริ่มแรกก็เอาน้อยๆ ไปก่อน มันบ่เกยชินเตื้อ 3 นาที 5 นาทีกา ลองนึกว่า โอ้ ตะวา มีหยังไปพ่อง ไปตี้ไหนพ่อง ไปปบไปปะใผ ใผอู้อะหยังหื้อฟังพ่อง ถูกใจ๋บ่ถูกใจ๋จาใด เอามาใส่ผ่อ โอ้ ตะวาไปปะคนนั้นเปิ้นแนะนำอันนี้ลูก แล้วก็เยียะก๋าน ก็บริหารจัดก๋านเอง วิเคราะห์เองว่าสาเหตุตี้งานมันบ่สำเร็จ มันเป๋นเพราะอะหยังจ๊า มันสะดุดตี้ไหน จากนั้นก็ลองหาวิธี โอ้ วันนี้จะต้องปรับเปลี่ยนตั๊ดนี้ จุดนี้ อย่างนี้ แล้วก็อธิษฐานจิตเอา มีสติ รับรองว่างานทุกอย่างจะสำเร็จไปได้เน่อ อันนี้ฝากเป๋นข้อคิดกับทุกท่านตวย ก่อนตี้จะได้อู้ ได้เอ่ย ได้จ๋า ได้ตั๊ก ได้ตาย ญาติโยมศรัทธาทั้งตังบ้านตังจอง ตังวิทยุ ก็มาฟังพระธรรมเตสนากั๋นเหียก่อนเนาะ ธรรมเตสนาสุริยคราสกุมาร วันนี้จะขึ้นผูกตี้ 14 ผูกสุดท้าย แต่คงบ่ตันอวสานเตื้อ เพราะว่าเวลาล่วงเลยไปนักขนาดละ ก็ในต๋อนตี้แล้ว โพธิสัตว์เจ้าสุริยคราส จันตะเตวี ก็ได้มาตี้เมืองตี้บ้านของจันตะเตวี ปบปะกับป้อพญาพรหมทัต เมืองปาราณสี แม่สีคำ แล้วก็ได้รบราฆ่าฟัน ปบปราบปรามเหล่าอริราชศัตรู หมู่มวลประชามิตรต่างๆ ราบคาบสิโนราบไป บ้านเมืองกลับเข้าสู่ภาวะปกติ ต๋อนนี้ก็กึ๊ดฮอดกึ๊ดเติงหาเมืองตั๋วเก่าคือเมืองแสงคำ ก็จะปิ๊กบ้านปิ๊กเมือง ก่ำลังล่ำลาป้อลาแม่ ลายังข้าทาสเจ้าบริพารอยู่ ก่ำลังเตรียมตี้จะเดินตางจากเมืองป้อพญาพรหมทัต เมืองปาราณสี ปิ๊กเมืองแสงคำ เรื่องราวของสุริยคราสกุมารจักเป๋นจาใด เจิญทุกท่านติดต๋ามฮับฟังในผูกตี้ 14 ต๋อนตี้ 1 ณ โอกาสบัดนี้ นะ โม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุริยะราชา จันตะรังสิยา รัตนะนคเร ราชัง ปัตวา รัฐาวัฒโน อโหสิ สาธะโว ดูราสะปุริสะตังหลาย นิยายธรรมนี้จักกล่าวเถิงต้านเต้าสุริยราชราชา เสวยปาลาเอกอ้างในเมืองกว้าง จื้อว่าแสงคำ กับนางบุญนำยอดสร้อย คือนางนาอาน้อย จันตะรังสี จ๋ำเริญดีบ่ขาดในห้องราชเวียงไจ เสนาในสุขมาก ไพร่ฟ้าหากเจยบาน พญาคันต่างดาว 101 เต้าย่อมมากั๋น เงินคำหันเหลือแหล่ ลูกไม้แผ่เหลือต๋า ของนานาเครื่องใจ๊มีบ่ไร้ในเมือง พระบุญเรืองต๋นองอาจ ก็มากึ๊ดขวาดคะนิงหา ยังนางเกษณาหน่อไท้ อันเป๋นลูกพญาใหญ่นาคา ในปาลาเมืองนาค เจ้าปัดพรากมาเมินนาน จึงบอกนางนงคราญน้อยนาฏ งามจื้นจอยจันตะรังสี โดยกำดีล้ำยิ่งว่า ดูราจอมมิ่งจายา ปี้ขออำลานาฏน้องไปสู่ห้องแดนไกล เถิงเติ๊งในเมืองนาค อันปี้พรากมานาน จักไปหานางบัวบานดอกไม้ จื้อแก้วแก่นไท้เกษณา รูปมีรูปโสภาบ่เศร้า ยังอยู่เฝ้ากองต่างกั๋น ปี้ปะนางหน่อเนา ก็จักปอกเต้ามาปาน ขอจอมขวัญนาฏน้องจุ่งอยู่ห้องเวียงไจ กับนางในตุ๊กผู้ พร้อมตังปู่พญา กับพระมารดาแม่เจ้า ตังอำมาตย์เก๊าและเจ้าเมือง อย่ายินเคืองโศกเศร้า อย่ากึ๊ดเล่าหลายอัน กั๋นปี้ผันไปรอดยังเมืองยอดนาคา ก็จักปอกมาปันบ่จ๊า หานางน้องเนาะ หานางหน่อลาเรียวปันจะแลนา ว่าอั้นเมื่อนั้นนางจันตะรังสีทรงสมดีสะอาด ก็ยออภิวาทเจียมจาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นปิ่นเกล้าผัวขวัญ น้องกึ๊ดหันยินหลาก โบราณหากจะไขว่า บอกไฟหลวงบอกใหญ่ กั๋นขึ้นได้ตกไก๋แล้วจักไหลมาก๊าง ก็บ่ลางว่าจักมี ได้ของดีมาใหม่ ละเก่าไว้หมองดาย หากมีหลายล้ำยิ่ง โบราณจึงจะสอนกั๋น พระภูธรปี้เจ้า จักปอกเต้ามาปัน น้องบ่ผันไว้ได้ ต๋ามแต่ปี้ไท้จักไป จุ่งมีใจ๋โจ้กกว้าง เคราะห์ร้ายห่างหายหนี กั๋นเถิงปุรีเมืองนาค ขอเกิดขวาดตางหลัง อย่าหื้อน้ำต๋าปังอาบหน้า นั่งอยู่ท่ากองตางแด่เต๊อะ ว่าอั้นเมื่อนั้นนา มหาสัตว์เจ้าต๋นองอาจ ก็ลาอำมาตย์และเสนา ตังโยธาหาดห้าว ตังแม่เต๊าและนางใน ก็เอาสะหลีกั๋นใจ๊เลิศแล้ว กับดวงแก้วลูกเจียงคาน พระภูบาลธิราชก็ลงจากผาสาทเตียวไป ด้วยแก้วใสกล้ายิ่ง เจ้าก็จึงเล็งหัน ยังหอจันทร์ผาสาท แด่เต๊าธิราชนาคา กั๋นหนอพุทธาหันแล้ว เต๊าต๋นแก้วก็เตียวไป บ่เมินนานเต้าใด ก็ไปรอดยังห้องยอดเวียงใจ๋ เสนานัยเป๋นหมู่แล่นสะสู่มาหา ตังนางเกศนานาฏน้อย ก็กล่าวถ้อยเจียรจา ว่าข้าแด่มหาราชเจ้าต๋น เป๋นปิ่นเกล้าประจา ไปตกดงหนาป่ากว้าง ก๋างต้าตางหิมพานต์ สังมานานปีกป้อ ขอจุ่งบอกต๋ามมี หรือตุ๊กขีโศกต้อง ตกอยู่ห้องแดนใด โรคาภัยบ่มาต้อง ในแห่งห้องก๋ายา อันพระบรรดาและแม่เฒ่า บ่โศกเศร้าหมองใจ๋ สวัสดีไปบ่ขาดแก่จอมราชตังสอง และหรือว่าอั้น เมื่อนั้นมหาสัตว์เจ้าก็ตรัสเล่าไขจ๋าแก่นางเกศนาหนอเนา หื้อฮู้เก๊าต๋ามมี แล้วสองสะหลีแก่นไท้ก็เมือไหว้ป้อพญาโสราจา อันว่าพญานาคหันเขยฮักพรากไปนาน ปอกมาสถานเวียงเก่า เต๊าเป๋นเจ้าก็เจยบาน ก็หื้อเสนาหารป่าวร้องนั้นทั่วต้องปาลา เอากั๋นมาม่วนเล่นหกวิ่งเต้นนั้นเนือง ฮับเขยเมืองยศใหญ่ มหรสพไหว้ 7 วันก็มีหั้นแลนา โสราจา อันว่าพญาสุริยคราชทรงยศอาจลือจา อยู่ปาลาเมืองนาคเมินแต่หากปอเดือน พระบุญเรืองยศใหญ่จึงบอกนางนาฏไท้เกศนา ตังพญาต๋นเป๋นป้อ เปื้อจักหมายนารอบเมืองคน อันว่าพญาต๋นเป๋นป้อแห่งนางน้อยหน่อเกศนา จึงไขจ๋าต้านกล่าวว่า ดูราเจ้าหน่อเต๊าเขยเมือง ป้อนี้เคืองกึ๊ดยาก อันเจ้าพรากลาไป เสนาในไพร่ฟ้า ตังนางหน่อลาเกศนา เตี้ยงจักโศกาโศกเศร้า ป้อก็เฒ่าแก่ชรา มีหูต๋าบ่แจ้ง หน้าก็มาหิหนังหิวแห้งโรยรา ใผจักเป๋นพญาแตนป้อ อยู่สร้างก่อเวียงใจ๋ เย็นตุ๊กข์ใจ๋บ่แล้ว เหตุเขยแก้วจักลา ป้อพญาก็บ่ห้ามได้ ต๋ามแต่เจ้าหน่อไท้เปิงใจ๋ จุ่งหื้อมีใจ๋โจคใหญ่ ความเจ็บไข้อย่าราวี ฤทธีมีจุ่งแผ่กว้าง เป๋นเจ้าจ๊างผาบจุมปู จุมศัตรูอย่ามาใก้ จุ่งเสวยสุขใจ๋แด่เต๊อะ ว่าอั้น เมื่อนั้นนางเกศนา หน่อไท้ก็มาร้องไห้เจียรจาว่า กั๋นปี้พญาเป๋นเจ้า จักปอกเต๊าสู่ปารา บ่คืนมาแถมเล่า ข้าน้องเนาเตี้ยงจักต๋าย ตุ๊กข์แลงงายค่ำเจ๊า จักโศกเศร้าคะนิงหา จักไปปะลาตวยปี้ไทยก็บ่ได้ดีหลี วิบากมีจาติแล้ว จึงคลาดแคล้วเสียก่อน ขอจอมคู่หัวจอมขวัญเจ้าฟ้าจุ่งก้มหน้าลาไป จุ่งมีใจ๋โจ้กว้างเป๋นเจ้าจ๊างผาปุรี ได้นางเตวีผู้ใหม่จุ่งฮักใฝ่แฝงจม อย่าปรม อย่าปรมรอดขา จักเป๋นเมฆฟ้าปามัว ปานดั่งตั๋วแห่งข้า ขอก้มหน้าสู่ตางต๋าย วิบากหลายปุดขาด ได้เอาจาติเป๋นคน ขอปะต๋นเจ้าฟ้าในจาติหน้าปายลูน ขอพระต๋นบุญเจ้าฟ้าจุ่งไหว้นาสวัสดีแด่เต๊อะ เมื่อนั้นพญาสุริยคราชก็บ่จักอาจห้ามโศกา มีน้ำต๋าไหลหลั่งร้องไห้สั่งป้อพญา กับนางเกษณานาฏไทย ไพร่น้อยใหญ่และเสนา แล้วก็ปอกขึ้นมาสู่ห้องประเทศต้องแสงคำ ก็มีหั้นแลนา กั๋นว่าไปเถิงแล้วยังเมืองยอดแก้วแสงคำ เจ้าขุนธรรมสุริยคราช ทรงยศอาจลือจา 101 เมืองมาน้อมไหว้ ฝูงไพร่ไตเย็นใจ๋ หน้าต๋าใสจื้ออื่นยาว เจ้าหน่อเต้าบุญมี จ๋ำเริญดีเสพสร้าง ฝูงไพร่อ้างเจยจม ฝนอุดมหลายหลาก เข้ากล้าหากเต๋มนา ตังผละหน่อไม้มีบ่ไร้เหลือต๋า คนไปมาละลาด เตียวเข้ากาดขายครัว บ่าวสาวหนัวหากู้ แอ่วเล่นอยู่อุทยาน ดอกไม้บานหลายเหลือแหล่ แม่เผิ้งแผ่บินจร หาเกสรดอกไม้ นกน้อยใส่ป้อมเฟย ลูกอ่อนเลยเล่นลาเล่น ลูกอ่อนเลยแล่นเล่น หกเป๋นเส้นตวยกั๋น คนเนืองนั้นโห่ฮ้อง ดังมีก้องตังวัน เป๋นนิรันดร์บ่ขาด ภัยคลาดหนีไก๋ ของไว้ไหนอยู่หั้น โจรบ่ดั้นเอาไป บ้านเมืองใสบ่แล้ว ปางเมื่อหน่อพระแก้วเป๋นพญา ในปราเมืองกว้าง ศัตรูห่างถอยหนี เจ้าปุรีสุขมาก ย้อนต้านเต้าหากบุญหนา ก็มีหั้นแลนา นิทธิตัง ขียา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุริยคราชกุมาร ผูกถ้วนตี้ 14 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ สุริยคราชกุมาร ลำดับก๋านมาเถิงผูก 14 ผูกสุดท้าย ค้างแหมต๋อนนึ่งเนาะ ก็จะอวสานจบปริปุณณัง ก็วันนี้ขอโป่งวางไว้เต้าอี้ก่อน ก้อยฟังต๋อนสุดท้ายลำดับลำดาไป ก็ฟังแล้วจะไปลืมเก็บแกะกรไก เอาสาระแก่นสาร น้อมนำไปคิดพิจารณาเนาะ ญาติโยมต้านตังหลาย วันนี้เป๋นวันตกแต่งดา สรรพสิ่งของเครื่องครัวตาน วันพูกนี้ก็จะเป๋นวันสารทเมืองเหนือเฮา หรือวันประเพณีเดือน 12 เป็ง เป๋นวันตี้ ญาติโยมตังหลายได้ทำบุญสุนตาน บางท่านก็ตานมาละ ดังตี้ตุ๊ลุงได้บอกตั้งแต่เดือน 12 ออกค่ำ วันพูกนี้จะได้เกิ่งเดือน หลังจากนั้นบ่ตันพูก หลังไปแหมก็ได้ ปู๊นไปจ๋นเถิงเดือน 12 ดับ แต่ส่วนมากเปิ้นก็จะตานกั๋นวันพูก อย่างวัดหลวงละปูน เปิ้นก็มีสลากย้อม สลากหลวง วัดพระธาตุเจ้าดอยสุเตพ เปิ้นก็มีสลากเป๋นประจ๋ำกู้ปี๋ เป๋นประเพณีตี้ปฏิบัติ ส่วนวัดนั้นนะ นอกนั้นก็บางวัดเปิ้นก็กิ๋นสลาก ตานสลาก บางวัดก็ตานธรรม บางวัดก็ตานสัง ในก๋านนี้ตางวัดวังสิงห์คำ ตุ๊ลุงได้นำปาญาติโยมศรัทธาเฮาปฏิบัติกั๋นมาก็หลายปี๋ ปี๋ไหนตี้เฮาบ่ได้ตานสลากหลวง เฮาก็ตานน้ำตานธรรม ตานเฮือสำเปา ปี๋นี้ก็เช่นเดียวกั๋น ได้แป๋งเฮือสำเปา ปราสาทราชมณเฑียร เปื้อตี้จะบรรทุกหรือว่าใส่สรรพสิ่งของต่างๆ นานา แต่ว่านี่ก็จัดเข้าไป หม้อนึ่ง ไหข้าว เต๋าไฟ หม้อไหตะไหลปาก ตี้นอน หมอนมุ้ง ใส่ไป วันนี้ก็จะเตรียมพร้อม เปื้อตี้จะวันพูกนี้จะได้ประกอบพิธีในช่วงประมาณ 9 โมง 10 โมง ก็จะได้ประกอบพิธีไหว้พระสมาทานศีล เจิญเตวดาปกเป่าข้าวสาร แล้วก็กล่าวฮ่ำพร่ำเวนตาน อุทิศบุญกุศลหื้อบรรพชนต่างๆ ตี้ญาติโยมศรัทธาฝากบุญมา มีก๋านเตสน์เตสนาธรรมนึ่งกั๋น แล้วก็ฮับปอนบังสุกุล บังสุกุลภาพ รูปถ่ายบรรพชน หรือเสื้อผ้าอาภรณ์ตี้ญาติโยมนำมาจุมนุมกั๋น เป๋นวันกตัญญูตวย อันนี้ก็นำเรียนแจ้งญาติโยมศรัทธา วันพูกนี้อาจจะขอเมตต๋า ตางสถานีวิทยุวัดฝายหิน ในเมตตาบารมีของท่านอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ผู้อำนวยการ ได้ถวายเวลาหื้อสัก 2 ชั่วโมง อาจจะเป๋นช่วง 10 โมงเถิงเตี้ยงประมาณนั้น เปื้อตี้จะได้ญาติโยมตี้ไห้ตี้ฮอมตี้ร่วมบุญกุศลมา ได้ฟังได้โมทนาบุญตวยกั๋นตางบ้านตางจอง ตางเฟซบุ๊กไลฟ์ก็ลองดู ถ้ามีจ้างภาพมาก็จะไลฟ์สดภาพบรรยากาศหื้อผ่อตวยเน่อ วันนี้ก็ขออนุโมทนาบุญ ขอบคุณประชาสัมพันธ์รายจื้อรายนามญาติโยมตังหลายเน่อ ตี้ได้ฮ่วมบุญกุศลกั๋นมา ในก๋านทำบุญถวายตานเฮือสำเปา ตานสิ่งของต่างๆ ก็ขอบคุณอนุโมทนาบุญกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา ผู้ทำนุบำรุงวัดวังสิงห์คำ ก็ป้อเลี้ยงได้ร่วมถวายสังฆทาน ตลอดจ๋นผ้าบังสุกุล วันพูกนี้จะตานย่ามตุ๊เจ้าพระเณรตวย เปื้อน้อมบุญกุศลนี้อุทิศกุศลไปหื้อยังดวงจิตวิญญาณปิตามารดาปู่ย่าตายายบรรพชน อันมีป้ออุ๊ยหม่อนเฮือน แม่อุ๊ยหม่อนหลาน ป้ออุ๊ยหม่อนอุ่น แม่อุ๊ยหม่อนล่า แม่เรือนมูล แก้วฟู ป้ออุ๊ยหม่อนหนานแดง แม่อุ๊ยหม่อนเมา ป้ออุ๊ยหม่อนสิงห์คำ แม่อุ๊ยหม่อนสุ นางบัวใส ใจแก้ว ป้ออุ๊ยหม่อนทอง บุญสุรินทร์ นายทองสุข เขมชะ ป้ออุ๊ยปัน แม่อุ๊ยนวล นางเจนจิรา ทองดง ตลอดจ๋นปิยะขกูล แล้วก็น้อมถวายเป๋นกุศลแด่ดวงพระวิญญาณของบูรพกษัตริยาธิราชเจ้า ตลอดจ๋นเตปาอาฮักษ์ตี้ปกปักฮักษาบ้านจองหอเฮือน คิวรถ ปกปักฮักษารถ นี่ ก็ขอบคุณอนุโมทนาบุญตวยเน่อ พร้อมกั๋นนั้นก็ขอบคุณอนุโมทนาบุญกับป้อไหม แม่ยอดเรือนช่างขาย ร่วมทำบุญ 100 บาท แม่สุวรส ใจโต อุทิศกุศลหื้อป้ออุ๊ยตาล แม่อุ๊ยตา สารวิน ป้ออรุณ ใจโต 200 บาท แม่ครูเหรียญทอง จันที พร้อมลูกหลานตันเต้า ร่วมทำบุญอุทิศกุศลหื้อป้ออุ๊ยน้อยตาล แม่อุ๊ยตาสารวิน ป้ออำนวยจันที โยมบุญรัตน์สารวิน ถวายตานไว้ปะหน้าป้อเกิดแม่เกิดเจ้ากรรมนายเวร เป๋นปัจจัยอยู่ 800 บาท ป้ออเนก แม่มณี โยมอนันต์ บิญญรัตน์ อุทิศกุศลหื้อหลวงป้อทองคำ ธีระธัมโม ป้ออ้ายทรงแก้ว แม่พัด พรหมพิงค์ ป้อปรีดา จันทรังสี โยมอานนท์ วิญญรัตน์ เป๋นจ๋ำนวนเงิน 500 บาท โยมเขมจิรา บุญรอด อุทิศกุศลหื้อป้อปลัดเสนาะ แม่พิมพา บุญรอด ป้อบุญหลง ณ ลำปูน แม่จันวิราช ป้อคำ แม่จันดี กันทราช ป้อเกิดแม่เกิด ร่วมทำบุญเป๋นเงิน 150 บาท ป้อศรีทน ตะตะนัง น้ำโท้ง ร่วมทำบุญ 500 บาท อุทิศกุศลหื้อป้ออุ๊ยมา แม่อุ๊ยแก้ว ตะตะนัง โยมแม่ปราณี พยัคฆ์ไคหพล หนองแต้น สันป่าตอง พร้อมครอบครัวลูกหลาน อุทิศบุญกุศลหื้อป้อสิงห์ แม่ออน ทิพาทอง ป้อหนานร้อยตรี ชันชัย พยัคฆ์ไคหพล เป๋นเงิน 300 บาท แม่วรี เกษมพันธ์ ร่วมทำบุญอุทิศหื้อป้อสุชิน แม่คิม นายเจิดรุ่ง แก้วจันทร์ 100 บาท แม่ไข่แก้ว ใจขจัก ร่วมทำบุญอุทิศกุศลหื้อป้ออุ๊ยมา แม่อุ๊ยเอ้ย ใจขจัก ตานไว้ปะหน้าป้อเกิดแม่เกิดเจ้ากรรมนายเวร เป๋นจ๋ำนวนเงิน 800 บาท ป้อน้อย แม่แก้วเรือน หินมาลัย บ้านตำหนัก พร้อมลูกหลาน ร่วมทำบุญ 300 อุทิศกุศลหื้อป้อตา แม่ลูน สมเดช นายเสมา นายสุวรรณ นายแก้ว สมเดช แม่สมมณีวรรณ นางบุญศรี เมืองแก้ว อุทิศกุศลหื้อป้อสุข มณีวรรณ นายสมศักดิ์ มณีวรรณ แม่ป้าน เมืองแก้ว ป้อหวัน เมืองแก้ว นายนรินทร์ นิมานันท์ นายทองอยู่ มณีวรรณ แม่กองพัน ตุ่มอิน อุทิศกุศลหื้อป้ออุ๊ยหลาน แม่อุ๊ยไฝ ป้อดี แม่มอย สีเข้ม ป้อจุมพร ตุ่มอิน ป้อเกิดแม่เกิดเจ้ากรรมนายเวร เป๋นเงิน 300 บาท แม่สายทอง มณีวรรณ ร่วมทำบุญอุทิศบุญกุศลหื้อป้อสม แม่นวล มณีวรรณ นายอินเนตร นายพดุง นางบัวผัน มณีวรรณ นายวัฒนพงษ์ นายชัยมงคล นางนุจรี ชัยวัฒนพิพัฒน์ 300 บาท โยมแม่จันตา คำจินะ เหล่าป่าฝาง ร่วมทำบุญอุทิศป้อเกิดแม่เกิดเตบุตรเตวดา 200 บาท แม่ดวงเนตร ปินตา บ้านดาวดึงส์ ร่วมทำบุญ 300 อุทิศกุศลหื้อป้อน้อยคำตัน แม่จันดี สุวรรณกันธา ป้อเจริญ แม่คำใส ครูนเรศ ปินตา ป้ออุ๊ยผัด แม่ขมูล ลืมวงศ์ ป้อเกิดแม่เกิดเจ้ากรรมนายเวร แม่จันสี ปาละ ร่วมทำบุญ 300 บาท อุทิศกุศลหื้อป้ออุ๊ยเปิ้น แม่หลวงสุข ปาละ นายอานนท์ ปาละ แม่บัวคำ ปัญญามูล ร่วมทำบุญอุทิศกุศลหื้อป้ออุ๊ยจันทร์ แม่อุ๊ยนิ่ว ปัญญามูล นายปั่นแก้ว นางคำมา ปัญญามูล 200 บาท โยมวิมล ปี้หมอมัทนา นายณัฐประคัน อำพันธ์ ร่วมทำบุญ 500 บาท อุทิศกุศลหื้อป้อดวงคำ แม่บุญส่ง กีฬาแปง โยมสมบัติ กีฬาแปง แม่ศรีจันทร์ คำปัน อุทิศกุศลหื้อป้อสุข เกธารัง แม่กอง สิงห์แก้ว นายบุญช่วย เกธารัง 500 บาท โยมต่อมแก้ว ผลดี ปะแกยง อุทิศกุศลหื้อแม่ประภัย สิงหา 500 บาท แม่สายทอง อินทจักร อุทิศกุศลป้อเกิดแม่เกิด 100 บาท โยมแม่เพ็ญศรี อินทจักร หลงขอดป๊าว อุทิศกุศลหื้อป้ออุ๊ย หนานศักดิ์ แม่จันดี ขุมเงิน อุทิศกุศลหื้อป้อหนานศรีนวล อินทจักร และก็อุทิศกุศลไว้เสวยในภายภาคหน้า เป๋นจ๋ำนวนเงิน 500 บาท แม่วรัชยา ชาทอง ร่วมทำบุญอุทิศกุศลไว้ไปหน้า 200 บาท โยมประสบโชค โยมคณาพร ป๊อกคำ พร้อมครอบครัว อุทิศกุศลหื้อป้อศรี แม่เขียว ป้อคำ ลูกน้ำ ป้อคำ 200 บาท แล้วก็มีโยมบุญรัตน์ โยมจันทรา นางสาววันเพ็ญ กาวิละ อุทิศกุศลหื้อป้อกิ่ง แม่แก้ว สายสุริยะ ป้อจันทร์ แม่ใส กาวิละ นางจันทร์ฟอง สายสุริยะ 500 บาท โยมแม่เกสร ชัยวุฒิ โยมแม่สุธรรม อินทรีย์ ร่วมทำบุญ 500 บาท อุทิศกุศลหื้อป้อผาย แม่บัวแก้ว นายชาญณรงค์ อินทรีย์ นางพัชราวรรณ แจ่มรุ่งฟ้า แล้วก็นาลา ปิโน โยมปี้หนานจรัญ โยมกัญญา ปิยะจันทร์ ดอยซิว ร่วมทำบุญ 1,000 บาท อุทิศกุศลหื้อป้ออุ๊ยหนานปั๋น แม่อุ๊ยหม่อนบัวไหล ปิยะจันทร์ ป้อเจริญ ป้อไหม ปิยะจันทร์ สามเณรธนัญชัย กันทะเปง ป้อน้อยดวงจันทร์ พลหาร โยมป้อวิชัย โยมแม่สุพัฒน์ โยมประพันธ์ เอี่ยมเจริญ ร่วมทำบุญ 1,000 บาท อุทิศกุศลหื้อป้อเฮือน แม่มา ธรรมปัญโญ ป้อจันทร์ นางไฮ ทาวงศ์ นายเสถียร นายเสาแก้ว นางบุญปั๋น ธรรมปัญโญ นายประวิทย์ เอี่ยมเจริญ นายปุ๊ด ธรรมปัญโญ ป้ออุ๊ยอุ่น แม่อุ๊ยปั๋น เตี่ยเฮง แม่หลิม เอี่ยมเจริญ นายเสา ทาวงศ์ ท้าวคำตื้อ นายปรีชา เอี่ยมเจริญ แล้วก็มีนายจักร ทาวงศ์ นายจร ทาวงศ์ นายเลี่ยง มั่นเหมาะ พร้อมกับตานไว้ไปหน้า เป๋นเงิน 1,000 บาท โยมหนึ่ง โยมรัตติการ น้องเจนนี่ บ้านขัวมุง 100 บาท อุทิศไว้ไปหน้า โยมวาสนา กันทวี และครอบครัว 121 บาท อุทิศกุศลไปหาป้อแสน แม่บุญ กันทวี โยมแม่จันเพ็ญ ใจคำ บ้านหนองก้นครุ อุทิศกุศลหื้อป้อบุญศรี ใจคำ 600 บาท โยมแม่แดง คำเรือง อุทิศกุศลหื้อนายมนัส นายมโนช ธนศรี คุณย่าแสนดี สวัสดีวัฒน์ จำนวนเงิน 300 บาท ของแม่จันเพ็ญนี่มีของนายพยุงศักดิ์ ใจคำ นางสาวพิมรา ใจสุรชัย ตวยเน่อ ลูกเต้าเปิ้น แม่อำไพ กองราช บ้านแม่คือ ดอยสะเก็ด ร่วมทำบุญ 500 บาท อุทิศกุศลหื้อป้อใจ๋ แม่คำปัน กองราช นายณัฐวุฒิ กองราช ปี้หนานอินสม เตปิน หนานอินสม เจ็ดศรี พิทยาจารย์ เมืองล้านนาเฮา อุทิศกุศลหื้อหลวงป้อท่านพระครูสุเทพสิทธิคุณ พระครูศรีลสารโสภณ พระครูธรรมคุณากร พระอธิการบุญปั๋น ปุษสะธัมโม ป้อติ๊บ แม่ปั๋น เตปิน ป้อชยา บุญอ่อน นอกจากนั้นก็มีญาติโยมศรัทธาตี้ได้ร่วมโมทนาบุญมา ขอบคุณโยมแม่เกียงคำ คุณพระศรีลา ร่วมทำบุญอุทิศกุศลหื้อป้อบุญเจือ กาญจนรัตน์ บ้านสารภี 100 บาท ป้อหนานแก้ว แม่จันทร์ฟอง สังฆกิจ ร่วมทำบุญอุทิศบุญกุศลหื้อป้ออุ๊ยหมื่น แม่อุ๊ยทา สังกิจ ป้ออุ๊ยน้อยปัน แม่อุ๊ยดี เรือนใจ นายอุทัย สังกิจ ผู้ล่วงลับไป อุทิศกุศลแม่ธรณีเจ้าตี้ ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เป๋นจ๋ำนวนเงิน 940 บาท แล้วก็มีโยมแม่บุญปั๋น เรือนใจ ตานไว้ไปหน้า 150 บาท โยมบุญธรรม สังกิจ โยมขันแก้ว ศรีนวลใหญ่ ตานไว้ไปหน้า และป้อเกิดแม่เกิด 400 บาท นอกจากนั้นก็มีโยมแม่อุ่นเรือน วงศ์ฟั่น บ้านจ้างคำน้อย ร่วมทำบุญ 200 บาท มีโยมทองทิพย์ วรรณภา พร้อมครอบครัวลูกหลาน อุทิศกุศลหื้อป้ออุ๊ยปั๋น แม่อุ๊ยติ๊บ แม่อุ๊ยพลอย ดวงระเทศ ป้อทา แม่สม อินทชัย นายสุพล วรรณภา ตลอดจ๋นตานไว้ไปหน้า ป้อเกิดแม่เกิด แม่ธรณีเจ้าตี้ เจ้ากรรมนายเวร เป๋นจ๋ำนวนเงินอยู่ 900 บาท ถัดนั้นก็หมายมีแม่อุ๊ยหม่อนจันดี เจริญตื้อ บ้านตำหนักแม่เฮียะ ทำบุญ 1,000 บาท อุทิศกุศลหื้อป้ออุ๊ยหนานสิงห์คำ กันทราช แม่อุ๊ยเป็ง กันทราช นางคำปัน ชื่นมงคล นายประชัน กันทราช นายวิโรจน์ ตาอิน นายวีรพัฒน์ สุดใจ๋ นายสายัน กันทราช นายสมบูรณ์ สิงโตราช นางปั๋น กาบแก้ว นายแก้ว ตาอิน ขอบคุณอนุโมทนาบุญกับโยมวงเดือน ตันตวณิช โยมประธาน ตันตวณิช ร่วมทำบุญอุทิศหื้อเจ้ากรรมนายเวร นี่ตะไดบุอยู่ในสังในซอง ตุ๊ลุงบ่ได้เปิดกะ แล้วก็มีโยมป้อร้อยตรีสมพงษ์ แม่มุกดา วิไลพันธ์ อุทิศกุศลหื้อนายสมหวัง นางจันทร์ แซ่อั้ง นายอ้น นางจันทร์ ชิดนอก นายสุข นางเลี่ยม ชวนนอก พร้อมด้วยเจ้ากรรมนายเวร เจ้าบุญนายบุญ สรรพสัตว์ตังหลาย อนุโมทนาบุญกับป้อหนานทอง ปุณณมา บ้านป่าลานสะเมิง อุทิศกุศลหื้อป้อหนานทอง ปุณณมา 200 บาท แล้วก็มี อุ้ย เดี๋ยวก่อนเด้อ ขอบคุณกับป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย โยมพลตรี โยมแสงสา เด็กชายแสงเมือง เด็กหญิงอัญชลี บุญชัย ร่วมทำบุญอุทิศบุญกุศลหื้อป้อเฒ่าลายสาย แม่เฒ่ายุง นายคำ เด็กหญิงแรง แม่เฒ่ามู แม่จาม นายวาลิง นายลู จ๋ำนวนเงิน 500 บาท แล้วก็มี ของใครอีก ว่าของป้ออะหยังก็ มาจาก ปุ้น เปิ้นอุตส่าห์ดันด้นมาจากไอ้ป้อสมาน ยาวิชัย หนองก๋าย แม่แตง อุทิศกุศลหื้อป้อจุ่ม แม่จัน แม่ศรี ยาวิชัย น้องมาย ยาวิชัย แล้วก็มีแม่ศรีสังวาลย์ พุทธจันทร์ ร่วมทำบุญหื้อป้อใจ๋ แม่ศรีวรรณกิติ 300 บาทเนาะ สาธุ อนุโมทนาบุญตวย แล้วก็มีของใผตี้เปิ้นส่งมาตังไลน์ ตุ๊ลุงบ่ได้ เดี๋ยวขออนุญาตเปิดดูตังไลน์ก่อนเนาะ เดี๋ยวเปิ้นจะว่า โอ้ ตานแล้วยังบ่ได้ยินตุ๊ลุงประกาศนะ มีของคุณโยมนางสาวรัชนี ลีลวัฒน์ นางสาวสุมาลี ลีลวัฒน์ โยมโกวิท ลีลวัฒน์ นางสาวอุศนี ลีลวัฒน์ โยมกิตติพจน์ ลีลวัฒน์ ร่วมทำบุญมาปู๋จากัณฑ์น้ำก้าไฟ ร่วมกองทุนนิธิ เพื่ออุทิศบุญกุศลหื้อโยมประยูร ลีลวัฒน์ อันเป๋นป้อ โยมรัตดา ลีลวัฒน์ อันเป๋นปิตามารดา ตลอดจ๋นบรรพชน บรรพบุรุษ ป้อเกิดแม่เกิด ครูบาอาจ๋ารย์เนาะ เป๋นจ๋ำนวนปัจจัย 1,500 บาท สาธุ อนุโมทนาบุญกับทุกท่านตวย วันนี้ต้องขออนุญาตเนาะ ได้เอามาอ่านมาประชาสัมพันธ์หื้อจ๋นหมดจ๋นเสี้ยง เพราะว่าวันพูกก็จะได้ฮ่ำแหมกำ กั๋วว่ามันตกหล่นไป ตางใผตกหล่นก็แจ้งตุ๊ลุงตวย เหลือเวลาแถมประมาณ 4-5 นาที ขออนุญาตตั๊กตายกับตางหน้าจอแล้วก็ตางบ้านเนาะ ตางหน้าจอต๋อนนี้ก็มีคุณโยมสลินทิพย์ บุญเลิศ โยมจิตรชบา เจริญปอน ปี้หนานจรัญ ปิยะจันทร์ เจริญปอน โยมชนจันทร์ ซอนคำ เจริญปอน ปี้หนานอินสม เตปิน เจริญปอน โยมแม่สุปราณี รูมา เจริญปอน ปี้หมอมัทนา อำพันธ์ เจริญปอน โยมแม่ปราณี พยัคฆ์ไคหพล เจริญปอน โยมเครือวัน ดวงปันสิงห์ เจริญปอน โยมแม่เลี้ยง ทัดพิชา สุสิงห์คำ เจริญปอน ปี้อ้ายยุทธนา จ้างซอหางดง วันพูกได้ไปฮ่ำปู้นเนาะ ต้นสลากหลวงของอาจ๋ารย์หลุย ตุ๊เจ้าบ่ได้ไปหลุยเด้อเปิ้นเนาะ บารมีไม่ถึง ได้ไปเอาต้นสลากย้อมนะ ย้อมตลอด ฝนย้อม เป๋นตี้อินดูเปิ้นเหมือนกั๋น เจริญปอน ยายเพลิน เปื้อนเกษตร เจริญปอน โยมสุรัตน์ เสาคำ โยมตู่ เจริญปอน แม่จันดี วิสุทธินันท์ เจริญปอน โยมจันทร์สาย แปงหลวง เจริญปอน ป้อจ๋ารย์พิทจันทร์ ชนพัฒน์ อุดมสิริโชค แล้วก็เจริญปอนปี้หนาน วิสิทธิพงษ์ อันนี้เป๋นตางหน้าเฟซ ตกหล่นจะใดสุมาเน่อ เดี๋ยวตุ๊ลุงไปดูซ้ำแหมกำ อ้าว ไปตางบ้านตางจอง ใผฟังอยู่ตี้ไหนตางใด ฝนตกก็จะรายงานผลเข้ามาอู้จ๋ากับตุ๊ลุง เจริญปอนเน่อ แหม 3 นาที 4 นาที ถ้าโทรติดๆ กั๋นก็ได้หลายสายอยู่ อย่าไปย่นเวลาจะหมดนะ โทรเข้ามามันหมดเวลาฮับบ่ได้ มันจะไปเบียดเวลาของเปิ้น ใผมีเจตนาเหลือเวลาวันนี้วันเดียว เพราะวันพูกจะได้ฮ่ำได้หือละ เจริญปอน มาแล้วครับ เมืองแกน สาธุ อนุโมทนาเน่อ บ่ใจ้หนองก๋ายเน่อ ก็เมืองแกน เมืองแกน ลืมไป ขอสุมาตวย มันจะมีเหรอ อันดีเจเมืองแกนน่ะ เสียงมันเหมือนๆ กั๋น เถิงบ้านกี่โมงตะวา บ่แวะไหนก้า โอ้ สาธุ บุญเถิงบุญแต๊ๆ บุกจากเมืองแกนเปิ้นมาแผนในวังเนาะ ครับผม สาธุเน่อ ครับ อนุโมทนา โยมอันเปิ้นมาฮอมตะวา อ้าว เจริญปอน แม่เลี้ยงสุพัฒน์ จะเติมอะหยัง แม่อุ๊ยปั๋น ป้ออุ๊ยตุ่นนั่นน่ะ นามสกุลท้าวคำตื้อนะท่าน ผมว่าแล้วลอก็ท้าวคำตื้อนะกะ เจ้า เอาเก็บมาบ่ได้ ก็มาบ่ฟังลอ อัน อันหยังแหม สามร้อยเป๋น ก็เดี๋ยวหลังไมค์ หลังไมค์ หลังเมย หลังไมค์ หลังไมค์ กว่าอี่แม่จะโพสต์ เวลาจะหมดแล้วเน่อ กว่ามาอัน อัน อัน หั้นบ่ได้กิ๋นเตื้อ จดหื้อเรียบร้อยแล้วก็โทรเข้ามา อันเพิ่มอัน อัน อัน เวลามันบ่อยู่ เดี๋ยวเปิ้นจะเพิ่มแหมร้อย ตานของแม่สุพัฒน์ อ้าว ใผจะอู้ตวย จะไปเมาอัน อัน เวลามันโวย 2 นาที 3 นาที เถิงทดเวลาบาดเจ็บ เจริญปอน เจ้า ไหว้สาเจ้า แม่แดงคำเมือง แม่โอนด้วยตะวาเน่อเจ้า เจ้า จื้อมีตะกะ ตะกี้ประกาศมีหมดแล้วเนาะ เจ้า บ่ตกหล่นเนาะ เจ้า ตกหล่นเจ้า คะแนนโอนมาเต๊อะ อันตุ๊ลุงรับผิดชอบหมด แต่ว่าสตางค์เถิงบ่เถิง ใผโอนบ่โอนบ่ฮู้ บางคนถาม อันโอนไปได้ฮับราคาอี้ มันจั้ง ธนาคารมันบ่ค่อยแจ้ง สาธุนะแม่เน่อ เจ้า อนุโมทนาสาธุ เอา จันทร์คำ ว่าจะดอย เจ้า สาธุเน่อ รายงานตั๋ว เอา แม่อำไพ ว่าจะดอย เจริญปอน เจ้า สาธุเน่อ อนุโมทนาบุญ วันนั้นบ่ฟักเปิ้นแก่นบ่เล่น ตุ๊ลุงเอาใส่อันในเฮือสะเปาน่ะ เปื้อเขาจะไปแก๋งสู้กั๋นเน่อ เอาตานหื้อตวยใส่ในเฮือสะเปาหั้น อ้าว เจริญปอน ศรีสังวาลย์ ฮัลโหล ฮัลโหล ผมว่าซะอย่างก็ขออนุญาตตัดเนาะ สามโหล ถ้าบ่หือบ่อืด ขออนุญาตตัดก่อน อ้าว ใผอู้แหมมีก่อ รายงานตั๋ว ใผจะอู้ตวยเข้ามาเน่อ เจริญปอน ไหว้สาเจ้าท่านพระครู ฟังอยู่เจ้า แต่ว่าโอนปัจจัยไปแล้วนะเจ้า กี่ร้อย 300 เจ้า นึกว่าบวกเป๋นปันปุ้ย สาธุ อนุโมทนาบุญเน่อ สาธุ อ่ะ เวลาหมด หมดเวลาแล้วเนาะ หื้อโอกาส หื้อเวลากั๋นจัดนัก คงจะมีปองเตี้ย ใผยังบ่ตันได้อู้ได้จ๋า ก็เดี๋ยวก็หลังไมค์ได้อยู่เน่อ วันนี้กราบขอบพระคุณต้านผู้อำนวยก๋านทุกๆ สถานี ขอบคุณอนุโมทนากับครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นญาติธรรม FC ทุกท่านตี้ได้เข้ามาติดต๋ามฮับฟัง หื้อก๋ำลังใจ๋ ทั้งตางเฟซบุ๊ก และตางวิทยุ วันนี้เวลาหมด หมดเวลาแล้ว ตุ๊ลุงขอนำรายก๋านจากทุกท่านไปก่อนเน่อ อู้จ๋าอันใดออกไปบ่ถูกต้องทำนองกลองธรรม บ่ตัดบ่ลง บ่ไพเราะเสนาะหูจะใด ขอประทานอภัย มิได้มีเจตนาอื่นใดเน่อ หยอกล้อเล่นศรัทธาพ่อง เปื้อหื้อคลายง่อมคลายเหงา บ่ได้เศร้าบ่ได้โศกกั๋น วันนี้ขออาราธนาคุณพระศรีรัตนตรัยปกปักฮักษาทุกท่าน วันพูกถ้าบ่ติดก๋านใด อยู่ตางบ้านก็ติดต๋ามฮับฟัง ยังบ่ได้ขออนุญาตเปิ้นเลยนะ แจ้งไปก่อน ถ้าบ่ได้อนุญาตจะใด เปิ้นมีรายก๋านอื่นก็เข้าสู่มาเน่อ แต่ว่าทุกอย่างดำเนินการให้กับทุกท่านต๋ามวัตถุประสงค์ เพราะว่าวันพูกนี้อาจจะไลฟ์สดตวย ก็มีตึง ถ้าสถานีเปิ้นบ่มีรายก๋านตี้สำคัญ ก็ท่านอาจ๋ารย์พระครูอาจจะอนุญาตไลฟ์สดหื้อช่วงประมาณ 10 โมงเถิงเตี้ยง แต่ถ้าว่ามีก๋านอื่นใดก็ดูตางเฟซบุ๊ก แต่ถ้ามันตึงหมดตึงมวลไม่มีปัญหา ก็ยกมือ 10 นิ้วอธิษฐานจิตเอาเน่อ อันนี้เดว่าตุ๊ลุงนี่ยังจุ เปิดในกระแห้ว อี้แหมบ่นะ เพราะว่าตุ๊ลุงบ่จ้าง เทคนิคต่างๆ ต้องอาศัยลูกตุ๊ลูกพระ ถ้าเขาบ่เยียะหื้อ เขาบ่ทำหื้อ เฮาก็บ่ได้ ต้องผ่อเขา แต่อุปกรณ์มี แต่บุคลากรมันจะขาดเน่อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ ตลอดจ๋นญาติโยมสาธุชนทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง